ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. భక్తి. సో 17వ అధ్యాయం శ్రద్ధాత్రయ విభాగ యోగము. శ్రద్ధాత్రయ, 3 రకాల శ్రద్ధలు. అంటే ఏమిటి 3 రకాల శ్రద్ధలు? ఎవరైనా చెప్పగలరా? చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. శ్రద్ధలో విభాగాలు అంటున్నారు. ఏమిటి అంటే త్రయ విభాగం, 3 విభాగాలు అంటున్నారు. ఏమిటి ఆ 3 రకాల శ్రద్ధ? ఏ రకంగా విభజించుతున్నాం? ఈ 3 రకాల శ్రద్ధలు 3 రకాలుగా విభజించుతున్నాం అంటున్నారు. ఏమిటి ఆ 3 రకాలు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఇది మొట్టమొదటగా అర్జున ఉవాచతో ప్రారంభం. ఈ లోపల ఈ శ్లోకం చూస్తూ ఉంటాను. ఆన్సర్ తెలిసిన వాళ్ళు చాట్ బాక్స్ లో దయచేసి టైప్ చేయండి. చూద్దాం. ఈ శ్లోకం అయిన తర్వాత ఆన్సర్ చెక్ చేస్తాం. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమా. ఎవరైతే శాస్త్ర విధులు ఉల్లంఘించి విడిచిపెట్టేసి, ఉత్సృజ్య అంటే విడిచిపెట్టేసి, యజంతే శ్రద్ధయాన్విత అంటే ఎంతో శ్రద్ధతో పూజిస్తారు, అంటే శాస్త్ర విధులను పట్టించుకోకుండా శ్రద్ధగా వాళ్ళ ఇష్టం వచ్చినట్లుగా పూజిస్తారో వారి తేషాం నిష్ఠాతుక కృష్ణ, వారి యొక్క శ్రద్ధ ఎలాంటిది కృష్ణ అని చెప్పి అడుగుతున్నాడు అనమాట. సత్వమాహో రజస్తమ, అది సత్వగుణంలో చేసేదా, రజోగుణమా లేక తమో గుణమా అని అడుగుతున్నాడు. అంటే శాస్త్ర నియమాలు పాటించకుండా వాళ్ళ మానసిక కల్పనలను అనుసరించి పూజలో నడిచే వారి స్థితి ఎలాంటిది? వాళ్ళు సత్వగుణంలోకి వస్తారా, రజోగుణంలో చెందుతారా, తమో గుణంలోకి చెందుతారా అని చెప్పి ఇక్కడ అర్జునుడి యొక్క ప్రశ్న అన్నమాట. సో ఏదైనా సరే ఒక ప్రత్యేక పూజా విధానంలో శ్రద్ధతో నియుక్తుడై క్రమంగా జ్ఞానస్థాయికి ఉద్ధరింపబడి పూర్తి శాంతిని, శ్రేయస్సుని పొందగలడని భగవద్గీతలో కూడా 4వ అధ్యాయంలో 39వ శ్లోకంలో చెప్పారు. ఇక ఈ లాస్ట్ 16th చాప్టర్లో శాస్త్ర నియమాలు అనుసరించని వాడు అసురుడని, అంటే మరి అసురీ గుణాలున్న వాళ్ళు శాస్త్రాలు అనుసరించరని, శాస్త్ర నియమాలను శ్రద్ధతో పాటించేవాడు దైవ స్వభావం కలవాడని చూసాం. మరి అలాంటప్పుడు మరి ఈ శాస్త్రాలు చెప్పే నియమాలను శ్రద్ధగా అనుసరించినప్పుడు వాళ్ళ పరిస్థితి ఏమవుతుంది అని అర్జునుడు ఈ సందేహం అటు వచ్చింది. ఆ సందేహాన్ని భగవంతుడే తీర్చగలరు. ఎవరో ఒక మానవుణ్ణి అంటే ఏమిటి అన్నది, వాళ్ళు రజోగుణంలో ఉంటారా
పూజ లేదా తమో గుణంలో ఉంటారా ఏంటి అని చెప్పి అడుగుతున్నాడు అనమాట ఇక్కడ. సో ఈ ప్రశ్నలన్నీ భగవంతుడిని అడగటం జరిగింది. దానికి భగవంతుడు సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో 3 రకాలుగా ఉన్నది ఈ శ్రద్ధ అని చెప్పి, త్రివిధా భవతి శ్రద్ధ అని చెప్తున్నారు. 3 రకాలుగా ఉన్నది. సో శశికళ మాతాజీ ఇందాక ప్రశ్నకు సమాధానం చెప్తున్నారు. 3 రకాల శ్రద్ధ అన్నాము ఏమిటి అని. జ్ఞానయోగ, ధ్యానయోగ, భక్తి యోగ అంటున్నారు. ఇది మనం అడిగేది శ్రద్ధాత్రే 3 రకాల శ్రద్ధలు 3 అన్నారు. ఈ శ్రద్ధ ఏ రకంగా ఉంటుంది అన్నది మీరు చెప్పింది. జ్ఞానయోగ, ధ్యానయోగ, భక్తి యోగ, కర్మయోగం ఉంది. జ్ఞానయోగం, కర్మయోగం ఫస్ట్, కర్మయోగం, భక్తి యోగం, మరి జ్ఞానయోగం, ఇవన్నీ కూడా భగవంతుణ్ణి ఆత్మ సాక్షాత్కారానికి మార్గాలు అని చెప్పి చెప్పుకున్నాము. అయితే ఇక్కడ శ్రద్ధ మనం అడిగేది ప్రత్యేకంగా ఏమిటంటే క్వశ్చన్ శ్రద్ధ. శ్రద్ధ అనేది 3 విధాలుగా ఉంటుంది అని చెప్పి చెప్తున్నారు. శ్రద్ధ గురించి, ఆత్మ సాక్షాత్కారం కాదు, శ్రద్ధ అనేది ఎలా ఉంటుంది. మనిషి ఒక శ్రద్ధగా ఒక పని చేయాలి. మరి భగవంతుణ్ణి ఆరాధించడానికి కూడా కొంచెం శ్రద్ధ ఉండాలి. మరి ఈ పూజలు చేయటానికి, భక్తి మార్గంలో ఉండటానికి కూడా శ్రద్ధ, దేనికైనా శ్రద్ధ ఉండాలి ఒక పని సక్సెస్ఫుల్ గా అవ్వాలి అంటే. కాబట్టి ఆ శ్రద్ధ అనేది ఎలా ఉంటుంది, వాళ్ళ యొక్క ఇంట్రెస్ట్, ఆ శ్రద్ధ ఎలా ఉంటుందంటే శ్రద్ధాత్రయ 3 రకాలుగా ఉంటుంది అంటున్నారు. ఏమిటి ఆ 3 రకాలు అన్నది మన ప్రశ్న అన్నమాట. సో ఏమిటి, భక్తి శ్రద్ధ, పని మీద శ్రద్ధ అని త్రివేణి మాతాజీ చెప్తున్నారు. అంటే ఆన్సర్ ఏమిటి అంటే ఇక్కడ భగవంతుడు ఈ ఈ శ్లోకంలో చెప్తున్నారు. చూడండి 3 రకాలు శ్రద్ధ. త్రివిధా భవతి శ్రద్ధ, 3 రకాల శ్రద్ధలు. దేహినాంస స్వభావజ, వాళ్ళ యొక్క స్వభావాన్ని బట్టి 3 రకాల శ్రద్ధలు ఉంటాయి. సాత్వికి రాజసీ చైవ తామసీ చేతితాం శృణు. సో అవేమిటి అంటే సాత్వికము, రాజసికము, తామసికము. సో స్వభావాన్ని బట్టి శ్రద్ధ ఉంటుందన్నమాట. అంతే కదా, మన స్వభావాన్ని బట్టే ఏ పనులైనా చేస్తూ ఉంటాం. సో సత్వగుణం ఉన్న వాళ్ళు సాత్వికమైన శ్రద్ధ ఉంటుంది, రజోగుణం ఉన్న వాళ్ళు రాజసిక శ్రద్ధ ఉంటుంది, తమో గుణం వాళ్లకు తామసిక శ్రద్ధ ఉంటుంది. సో అది ఇక్కడ భగవంతుడు చెప్తున్నారనమాట. శ్రద్ధ అనేది 3 విధాలు అని, రాజసికమా, తామసికమా లేదా సాత్వికమా. చేతి తాం శృణు, ఇప్పుడు చెప్తాను నువ్వు శృణు, విను అని చెప్పి చెప్తున్నారు. సో త్రివిధా భవతి శ్రద్ధ, 3 విధాలుగా ఉంటుంది శ్రద్ధ. సాస్వభావజ అంటే వాళ్ళ యొక్క భౌతిక ప్రకృతి గుణాలు. భౌతిక ప్రకృతిలో ఏముంది, 3 గుణాలు ఉన్నాయి. ఈ సత్వరజస్తమో గుణాలతోనే ఈ ప్రకృతి అంతా కూడా నిండి ఉన్నది అని చెప్పుకున్నాం. అవియే మాయ అంటారు. అందుకే ఈ 3 గుణాలను మాయ అంటారు. కాబట్టి ఈ 3 గుణాలు భౌతిక ప్రకృతి అంతటా కమ్మి ఉన్నాయి కాబట్టే జగమే మాయ అనే మాట కూడా మనం విన్నాం. ఏమిటి జగమే మాయ, జగమే మాయ అన్నదానికి అర్థం మనకు మొదట్లో అర్థం కాదు. జగమంతా కూడా ఈ సత్వరజస్తమో గుణాలనే మాయ నిండి ఉంది, ఇల్యూజన్. ఈ మాయలో పడే మరి మనం ఈ భౌతిక ప్రపంచపు ప్రలోభాలకి గురవుతూ మరి కోరికలతో, కోపాలతో, తాపాలతో, వీటన్నిటితో నిండి ఉంటున్నాము ఈ సత్వరజస్తమో గుణాలతో. సో సత్వగుణం, రజోగుణం, తమో గుణం అని 3 రకాల శ్రద్ధలు ఉన్నాయి. ఆ విషయం ఏమిటో ఇప్పుడు ఇంకా డీటెయిల్డ్ గా చెప్తాను, విను అని చెప్పి చెప్తున్నారు అనమాట. సో మాయ, సత్వగుణంలో తప్పే ఉంది, ఇది కూడా మాయ. మాయ అనుకుంటే సత్వగుణం మంచిదే అనుకుంటాం, మంచిదే. మాయని ఎందుకు అంటున్నాం అంటే ఈ భౌతిక ప్రపంచ ప్రలోభాలకు, ఈ ఫీలింగ్స్ అన్నిటికీ కూడా అతీతంగా వెళ్తేనే మరి మనకు ఆ శుద్ధ సత్వగుణం వస్తుంది. అప్పుడే మరి మనకు ఆత్మ సాక్షాత్కారం అనేది
జరుగుతుంది, మోక్షానికి మార్గం అది. కాబట్టి సత్వగుణం కూడా ఒక బంధమే. ఏదో చెప్తూ ఉంటారు మన పెద్దవాళ్ళు, ఏది ఈ తమో గుణమేమో ఇనప గొలుసు అయితే, రజోగుణమేమో మరి కాపర్ అంటే రాగి గొలుసు, తమో గుణమేమో బంగారపు గొలుసు. అన్ని గొలుసులే, కాకపోతే గొలుసుల్లో వాల్యూలో తేడా ఉంది. అది అన్నిటికంటే బెస్ట్, ఇది కొంచెం మధ్య రకం, ఇది ఇంకా తక్కువ రకం, కానీ అన్ని గొలుసులే, అన్ని బంధాలే. కాబట్టి అన్ని దాటాలి. ఈ సత్వగుణాన్ని ఉపయోగించుకుని రజోగుణాన్ని ఉపయోగించుకుని తమో గుణం దాటాలి, సత్వగుణాన్ని ఉపయోగించుకుని రజోగుణం దాటాలి. ఈ సత్వగుణం సహాయంతో ఈ 2 గుణాలని దాటి చివరికి దానిని కూడా వదిలేసి నిర్గుణ స్థితికి రావాలి. భగవంతుడు మరి ఆ గుణాలేమి లేని ప్యూర్ తత్వం, స్వచ్ఛమైన తత్వం. ఈ గుణాలు ఏవి, ఈ ఆలోచనలు, ఈ ఫీలింగ్స్, నేను చేస్తున్నాను మంచి పనులు, నేను మంచి మార్గంలో ఉన్నాను అనేది, ఆ రకంగా సత్వగుణంలో ఉంటూ కూడా మనం బందీలం అయ్యే అవకాశం ఉందని చెప్పుకున్నాం. నేను అనే అహంకారం అక్కడ ఉన్నది కాబట్టి ఇవేవి లేకుండా ప్యూర్గా అంతా భగవంతుడి యొక్క అనుగ్రహం అనే శరణాగతి తత్వం అన్నమాట. అది ఆ 3 గుణాలకి పైకి వెళ్ళినప్పుడు సమస్తం భగవంతుడు అనే శరణాగతి తత్వం, అదే శుద్ధ సత్వగుణం అంటే. కాబట్టి ఈ 3 గుణాలు అంటే సత్వగుణాన్ని కూడా ఎలా వదులుకుంటాం అంటే, ఒక ఎగ్జాంపుల్ చెప్తూ ఉంటారు. ఏది మరి ముళ్ళును ముళ్ళుతోనే తీయాలంటూ ఉంటారు కదా. సో 3 ముళ్ళు అనుకుంటే, ఈ సత్వగుణం అనే ముళ్ళుతో రజోగుణాన్ని తమో గుణాన్ని రిమూవ్ చేయాలి, తీసివేయాలి. ఆ తర్వాత విరిగిన ముళ్ళును ఇంకో ముళ్ళుతో తీసినప్పుడు ఏ ముళ్ళుతో అయితే చూస్తామో దాన్ని పారేస్తాం, బయటికి తీసిన ముళ్ళుని రెండింటిని పారేసినట్లుగానే ఈ సత్వగుణ సహాయంతో రజో తమో గుణాలను వదుల్చుకుని చివరికి ఆ సత్వగుణాన్ని కూడా వదుల్చుకోవటం అంటే చెడ్డవాళ్ళు అవ్వమని కాదు, ఏ గుణము లేకుండా నిర్గుణులుగా ఉండండి. ఆ శుద్ధ క్లియర్ ప్యూర్ మెంటాలిటీ ఏది లేని ఆ క్లీన్ మైండే మనకప్పుడు మోక్షానికి, అది భగవంతుడు నిర్గుణుడు. ఆ నిర్గుణ తత్వం ఏమిటో మనం చవి చూసినప్పుడు అనుభవపూర్వకంగా అప్పుడు మనకు ఆ మోక్ష మార్గానికి దారి వస్తుంది. సో సత్వరజస్తమో గుణాలను ఇప్పుడు అందరూ చాలా మంది చెప్పారు. శశికళ మాతాజీ, లక్ష్మీ గౌరీ మాతాజీ, త్రివేణి మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. ఓకే, వెరీ గుడ్. సో ఏం చెప్పారంటే, ఫస్ట్ సింపుల్ గా దేహదారి ఈ త్రిగుణాలను అనుసరించి సాత్వికము, రాజసము, తమో గుణం అని 3 రకాలుగా ఉంటున్నది అని చెప్తున్నారు. ఓకే, సో నెక్స్ట్ శ్లోకాలో 14 శ్లోకాస్ ఉన్నాయి మనం ఈరోజు కవర్ చేయవలసినవి. మొత్తం 28 శ్లోకాస్ ఉన్నాయి కాబట్టి ఈరోజు 14, రేపు 14 చూద్దాం. సత్వానురూప సర్వస్య కాబట్టి క్రమంగా తమో గుణం నుంచి సత్వగుణానికి, సత్వగుణం నుంచి రజోగుణం నుంచి సత్వగుణానికి గాని స్థితిని మార్చుకోగలడు. ఒక గురువు ఉన్నాక, ఒక గురువు సహాయంతో గాని, శాస్త్ర నియమ బంధాలను పాటించినా గాని ఈ గుణాలను మార్చుకోవచ్చు అని చెప్తున్నారు అన్నమాట ఇక్కడ మనకు. సో ఈ గుణాలను తొలగించుకోవాలి, సత్వగుణాలలోకి వచ్చి మరి రావాలి అంటే ఒక గురువు గారిని కానీ లేదా శాస్త్రాలు కానీ మనం అనుసరించినట్లయితే అలా చేయొచ్చు. అదొక మార్గము అని సూచన చెప్పారు. సత్వానురూప సర్వస్య శ్రద్ధ భవతి భారత, శ్రద్ధామయోయం పురుషో యో యచ్చద్ధ స ఏవ సహ. సో భారత అంటూ అర్జునుని సంబోధిస్తూ, మనిషి వివిధ గుణాల్లో తన స్థితిని అనుసరించి దానికి సంబంధించినటువంటి శ్రద్ధను పొందుతాడు.
అలా పొందిన గుణాలను అనుసరించి అతడు ఒక శ్రద్ధను కూడి ఉన్నాడని చెప్తారు అని చెప్తున్నారు అనమాట. అంటే వాళ్ళ గుణాలను బట్టి వాళ్ళకు ఒక శ్రద్ధ అలవడుతుంది. సత్వగుణం వాళ్ళకు ఒక రకమైన శ్రద్ధ, తమో గుణం వాళ్ళకు ఒక రకం, రజోగుణం వాళ్ళకు ఒక రకం శ్రద్ధ గుణాలను బట్టి అలవడుతుంది. అలా వాళ్ళు పొందిన గుణాలను బట్టి వీరికి ఈ శ్రద్ధ ఉన్నది, వారికి ఆ శ్రద్ధ ఉన్నది, వీరికి సత్వగుణ శ్రద్ధ ఉంది వాళ్ళు అని చెప్తారు. అంటే దేని వల్ల వస్తుంది అంటే వాళ్ళ గుణాలను బట్టి, స్వభావాన్ని బట్టి వస్తుంది అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు అనమాట. సో వాళ్ళ గుణాలను బట్టి సాత్విక శ్రద్ధ, రాజసికమ, తామసిక శ్రద్ధ అని చెప్తున్నారు. కానీ యాక్చువల్లీ 5th చాప్టర్లో భగవంతుడు ప్రతి జీవి భగవంతుడు అంశ అని మనం చెప్పుకున్నాము. కాబట్టి అతడు స్వతహాగానే భగవంతుడు మరి త్రిగుణాలకు అతీతుడు. కాబట్టి త్రిగుణాలకు అతీతుడైన భగవంతునితో మనకున్నటువంటి సంబంధాన్ని మనం ఈ బద్ధ జీవితంతో మర్చిపోయి మనం ఈ త్రిగుణాల సంపర్కంతో ఈ బద్ధత్వాన్ని ఏర్పరచుకుంటున్నాం. మరి భగవంతుడు నిర్గుణుడు, ఆయన అంశల్ మనలో ఉన్నది అయినా కూడా, ఆత్మ అయినా కూడా మనము ఈ సంపర్కంతో, భౌతిక ప్రపంచపు సంపర్కంతో మనం ఈ బంధాలన్నీ కల్పించుకుని ఈ సత్వరజస్తమో గుణాలను అలవర్చుకుని ఈ బంధాలు కల్పించుకుంటున్నాము. కాబట్టి భగవంతునితో ఆ సంబంధాన్ని మనం మళ్ళీ ఎస్టాబ్లిష్ చేసుకోవాలి, మళ్ళీ తిరిగి కల్పించుకోవాలి. ఆ వదిలిపెట్టేశాం కాబట్టే ఆ సంబంధం ఈ భౌతిక ప్రపంచంతో పెట్టుకుంటున్నాం కాబట్టే మనకి గుణాలన్నీ అలవడుతున్నాయి. ఆ నిర్గుణత్వం రావాలి అంటే భగవంతుడితో మళ్ళీ మనం ఆ కాంటాక్ట్ ఎస్టాబ్లిష్ చేసుకోవాలి, పునరుద్ధరించుకోవాలి ఆ సంబంధాన్ని అని చెప్తున్నారు. సో అది చేసుకుని ఈ మలిన సంపర్కాన్ని వదిలించుకోవాలి, ఈ కల్మషాన్ని మనలో నుంచి తుడిచిపెట్టాలి. అక్కడ 2 విషయాలు ఉన్నాయి. ఈ తుడిచిపెట్టాలి అంటే ఏమిటి అంటే వైరాగ్యం, అంటే ఈ భౌతిక ప్రపంచపు వాంఛల పట్ల మనం కోరికను తగ్గించుకుంటూ రావటము. అది క్రమక్రమంగా మనం సాధన చేయాలి. రెండవది అదియే సాధన. అంటే తపస్సు అంటే ఏదో అడవిలోకి వెళ్ళి మనం మూసుకుని చేసేదే తపస్సు కాదు. తపస్సు అంటే నిత్య జీవితంలో ఈ ప్రాక్టీస్, ఈ సాధన, శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు అని చెప్పి ఇక్కడ మనం ఈ అధ్యాయంలో చూస్తాం. అవన్నీ సాధన చేస్తూ ఉంటే ఆ స్థితికి వెళ్ళగలుగుతాము, ఆ వైరాగ్య స్థితికి వెళ్ళగలుగుతాం, మెల్లమెల్లగా కోరికలను తగ్గించుకుంటూ రాగలుగుతాం. సో అది ఈ విషయం ఇక్కడ మనం ఈ చాప్టర్లో చూస్తాము. అలాంటి స్వభావంలో స్థితుడైతే తప్పనిసరిగా అపూర్ణ స్థితిని పొందుతాడు. ఈ ఆత్మానుభవ మార్గాన్ని గనుక స్వీకరింపలేదనుకో మళ్ళీ ప్రకృతి యొక్క ఈ ప్రకృతి త్రిగుణాల ప్రభావానికి గురి కావాల్సిందే అని చెప్తున్నారు. కాబట్టి శ్రద్ధ అనే మాట ఇక్కడ చాలా ముఖ్యమైనది. అది సత్వగుణం వల్లే ఈ శ్రద్ధ అనేది పెరుగుతుంది. అందుకే శారీరక తపస్సు అంటే మరి శుభ్రంగా ఉండటం, పవిత్రంగా ఉండటం, పెద్దవాళ్ళని గౌరవించటం, మరి మన శాస్త్రాలను, వేద వాంగ్మయాలను గౌరవించటం, ఇదంతా శారీరక తపస్సు కింద వస్తుంది. అదంతా ఇప్పుడు మళ్ళీ మనం యాక్చువల్గా ఈ చాప్టర్ లో చూస్తాము. సో నెక్స్ట్ అధ్యాయం కాబట్టి శ్రద్ధ అనేది చాలా ఇంపార్టెంట్ అని మనకి ఇక్కడ అర్థమవుతుంది. యజంతే సాత్వికా దేవాన్ యక్షరక్షాంసి రాజసా ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉన్నవారు మరి దేవతలను, రజోగుణంలో ఉన్నవాళ్ళు యక్షరాక్షసులను, తమో గుణంలో వాళ్ళు భూత ప్రేతాలను పూజిస్తారు అన్నది మనం ఇక్కడ ఇంతకు ముందు కూడా చూసాం. ఇక్కడ చూపిస్తున్నారు సత్వగుణం వాళ్ళు దేవతలను, మరి తమో రజోగుణంలో ఉన్న వాళ్ళు యక్షరాక్షసులను, అంటే ఈ రోజుల్లో ఎవరికి ఎక్కువ ఇన్ఫ్లుయెన్స్ ఉంటే వాళ్ళని ఎక్కువ ఒబే చేస్తూ అలా ఉంటారని ఈ రోజుల్లో చెప్పుకోవచ్చు. పూర్వకాలంలో వాళ్ళది యక్షరాక్షసులు అని దానిని వర్ణించడం జరిగింది. ప్రేతాన్ ఇకపోతే మరి తమో గుణంలో ఉన్న వాళ్ళు భూత ప్రేతాలను పూజిస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారు.
సరే, మనం ఇక్కడ కొన్ని చూసాం, సత్వరజస్తమో గుణాలను బట్టి శ్రద్ధలు వస్తాయని. మరి ముగ్గురు అన్నదమ్ములు ఉంటే ముగ్గురికి 3 గుణాలు ఉన్నాయి. సత్వగుణం విభీషణుకుంది, రజోగుణం రావణుడికున్నది, కుంభకర్ణుడికి తమో గుణం ఉన్నది అని చూపిస్తున్నారు 3 గుణాలు. సో ఈ చాప్టర్ లో మనం ఏం చూస్తామంటే, మన జీవనం సాగించేటప్పుడు కొన్ని ముఖ్య విషయాలు మనం తప్పనిసరిగా చేసేవి కొన్ని ఉంటాయి. ఏమిటంటే అసలు శ్రద్ధ. ఈ శ్రద్ధ దేని మీదైనా ఉండొచ్చు, చెడు పనుల మీద కూడా ఉండొచ్చు, చెడు అలవాట్ల మీద కూడా ఉండొచ్చు. అది తమో గుణ శ్రద్ధ. సో కొంతమంది ఏ పని చేయకపోయినా తింటూ ఉండటం, పడుకుని ఉండటం ఎప్పుడు చేస్తారు, వాళ్ళకి దాని మీద శ్రద్ధ, అదే తమో గుణ శ్రద్ధ అనమాట. సో ఏదో ఒక రకమైన శ్రద్ధ ప్రతి వాళ్ళకు ఈ లైఫ్ లో తప్పనిసరిగా మనం చేసే విషయాలు అన్నట్టుగా చేయవలసినవి. శ్రద్ధ ఎలా ఉండాలి, ఆహారం ఎలా ఉండాలి, ఆ యజ్ఞం ఎలా చేయాలి, స్వభావం ఎలా ఉండాలి అంటే శారీరక తపస్సు, వాక్కు ఎలా ఉండాలి, మనస్సు ఏ విధంగా నియంత్రించుకోవాలి, దానము ఎలా చేయాలి, ఈ విషయాలన్నీ మనం ఇక్కడ చూడటం జరుగుతుంది అనమాట. సో ఇక్కడ సత్వగుణం వాళ్ళు దేవతలను, రజోగుణం వాళ్ళు రాక్షసులను, తమో గుణంలో వాళ్ళు భూత ప్రేతాలను పూజిస్తారు అని చెప్పి ఇక్కడ మళ్ళీ మనకు ఆ ఎగ్జాంపుల్ చెప్తున్నారు. సత్వగుణం వాళ్ళు, రజోగుణం వాళ్ళు, తమో గుణం వాళ్ళు భూత ప్రేతాలను. నెక్స్ట్ ఫస్ట్ రజోగుణం వాళ్ళు దానవులను, అశాస్త్రవిహితం ఘోరం తప్యంతే యోతపో జనాః దంభాహంకార సంయుక్త కామరాగ బలాన్వితాః కర్షయంతః శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంతః శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. అంటే అశాస్త్ర విహితం, శాస్త్రాల్లో చెప్పబడినవి, ఇతరులకు హానికరమైనవి, ఘోరమైనవి, తప్యంతే అంటే చేస్తూ ఉంటారు. ఎవరు? ఏ తప్పు ఇలాంటి తపస్సును చేస్తూ ఉంటారు వీళ్ళు. దంభాహంకార సంయుక్త అంటే గర్వంతో అహంకారంతో కూడుకున్న వారయ్యి, కామరాగ బలాన్విత అంటే కామము, రాగము అంటే ప్రతిదాని మీద మోజు, ఆ విపరీతమైనటువంటి ఆసక్తి, బలాన్విత ఈ కామరాగ ఈ కోరికతో ఆ మోజుతో వాళ్ళు కూడుకుని దాంతో ప్రేరితులై కర్షయంత బాధపడుతూ శరీరస్థం దేహంలో ఉన్నటువంటి దేహంలో ఉన్న భూతగ్రామం అంటే భూతాల సముదాయమును వాళ్ళ దేహంలో ఉన్న నన్ను కూడా వాళ్ళు నిర్లక్ష్యం చేసి ఈ రకంగా వాళ్ళు రాక్షస మెంటాలిటీతో ఉంటారు అని చెప్పి చెప్తున్నారు. సో శాస్త్ర విహితాలు కానటువంటి తీవ్రమైన తపస్సులను దంభాహంకారాలతో వనరించేవారు, కామరాగాలతో ప్రేరేపింపబడేవారు, అచేతసులై వాళ్ళ దేహంలో మరియు వేరే వాళ్ళ దేహంలో ఉన్న పరమాత్మను కూడా కష్టపెట్టేవారు అసురులుగా తెలియబడతారు. ఇది మనం 16th చాప్టర్ లో కూడా చూసాం. వాళ్ళు ఈ కామంతో అహంకారంతో పనులు చేస్తూ వేరే వాళ్ళ దేహంలో ఉన్న పరమాత్మను కూడా కష్టపెట్టే వాళ్ళుగా ఉంటారు అని చెప్పి చెప్తున్నారు అనమాట. వాళ్ళని అసురులు అని అంటారు. అచేతస అనే మాట ఒకటి వాడారు ఇక్కడ. అచేతస. సో ఓకే, ఇది మాతాజీ చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి మాతాజీ.
త్రివేణి మాతాజీ మీరు చదువుతానని అడిగారు. ఓకే మాతాజీ, మీరు జస్ట్ హ్యాండ్ రైజ్ చేస్తే సరిపోతుంది. హరే కృష్ణ. త్రివేణి మాతాజీ ఉన్నారా? ఓకే సరే. శశికళ మాతాజీ మీరు హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓకే, ఈ భాష్యం చూస్తారా మాతాజీ? అలాగే అలాగే మాతాజీ. భాష్యంపై జై శ్రీల ప్రభుపాదుల వారికి జై. శాస్త్రములందు తెలియచేయనటువంటి తపస్సులను నిష్టలను సృష్టించువారు పెక్కురు కలరు. ఉదాహరణకు నూన్యమైనటువంటి రాజకీయ ప్రయోజనార్థమై మొనరించు ఉపవాసములు శాస్త్రమునందు తెలుపబడలేదు. ఉపవాసం అన్నది సాంఘిక రాజకీయ ప్రయోజనముల కొరకు గాక ఆధ్యాత్మికోన్నతి కొరకే శాస్త్రమునందు ఉద్దేశింపబడినది. భగవద్గీతను అనుసరించి అట్టి తపస్సులను అనుసరించడి వారు నిక్కముగా అసురు స్వభావం కలవారే. అట్టి వారి కర్మలు సదా అశాస్త్ర విహితములై జనులకు హితకరములు కాకుండును. వాస్తవమునకు వారు ఆ కార్యములను గర్వము, మిథ్యాహంకారము, కామము, ఇంద్రియ భోగముల ఆసక్తితోనూ ఆచరింతురు. అట్టి కార్యముల వలన దేహం నేర్పరచడి పంచభూతములే గాక దేహమునందుండెడి పరమాత్మయు కలత నొందుదురు. అంతేగాక రాజకీయ ప్రయోజనార్థమై మొనరింపబడి అట్టి తపస్సు లేదా ఉపవాసములు ఇతరులను సైతము నిక్కముగా కలత నొందించును. అట్టి తపస్సులు వేదవాంగ్మయమున తెలుపబడలేదు. అసురు ప్రవృత్తి గలవారు ఆ విధానము ద్వారా శత్రువుని గాని ఎదుటి పక్షమును గాని బలవంతంగా తమ కోరికకు లొంగునట్లుగా చేసుకుందుమని తలంచుద్దురు. తీసేయాలి మాతాజీ. ఓకే ఓకే మాతాజీ. హరే కృష్ణ మాతాజీ. చదువుతాను మాతాజీ. అయిపోయింది. పక్షమును గాని బలవంతంగా తమ కోరికకు లొంగునట్లుగా చేసుకుందామని తలంచుదురు. కొన్ని మార్లు అట్టి తపస్సు ద్వారా మరణము సైతము సంభవించుచుండను. ఈ కార్యములను శ్రీకృష్ణ భగవానుడు ఆమోదించుట లేదు. ఆ కార్యములందు నియుక్తులైన వారు దానవుల్ని అతడు వర్ణించినాడు. ఆ కార్యములు శాస్త్ర నిర్దేశములకు వ్యతిరేకముగా మొనరింపబడుటచే వాస్తవమునకు భగవాన్ని అవమానపరచునటువంటివి. ఈ విషయంన అచేతస అను పదము ప్రధానమైనది. సమచిత్వం కలవారు శాస్త్ర నియమములను విధిగా పాటించవలెను. ఆ స్థితిలో లేని వారే శాస్త్రములను ధిక్కరించి తమ సొంత తపోనిష్టలను రూపొందించుకొందురు. ఆసురీ భావముల అంతము ఏమి కానున్నదో ప్రతి ఒక్కరూ జ్ఞప్తి ఉంచుకొనవలెను. అది గడిచిన అధ్యాయంలో వివరింపబడినది. అట్టి వారిని దేవదేవుడు అసుర యోనులందే పడతోయింది. తత్కారణముగా శ్రీకృష్ణ భగవానుతో తమకు గల సంబంధమును తెలియలేక వారు జన్మ జన్మల్లో దానవ గుణములతోనే జీవింతురు. అయినను ఒకవేళ అట్టి వారు వేద జ్ఞాన మార్గమున నిర్దేశమును గూర్చు గురువుచే వేద నిర్దేశం పొందగలిగినంత భాగ్యవంతులైనచో ఈ బంధముల నుండి ముక్తిని పొంది అంతిమున పరమగమ్యమును సాధింపగలరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఏం చెప్తున్నారంటే ఇట్లా ఎవరిష్టం వచ్చినట్లు వాళ్ళు చేయటం అంటే, ఉదాహరణ ఏం చెప్పారు ఇక్కడ? ఇట్లాగే ఫర్ ఎగ్జాంపుల్ ఎవరినో ఏదో మనం ఒప్పించటానికి నేను భోజనం మానేస్తాను అంటే వాళ్ళను వాళ్ళు హింసించుకుంటారు, ఎదుటి వాళ్ళను కూడా ఒక్కొక్కసారి హింసించాలని చూస్తారు. ఇలా బలవంత పెట్టి వాళ్ళు ఏదో సాధించాలనుకుంటే అది మరి తపస్సు కింద రాదు. వాళ్ళు తీవ్రమైన అదేదో తపస్సు లాగా చేయొచ్చు అని వాళ్ళు అనుకోవచ్చు, కానీ అది కరెక్ట్ కాదు. భగవంతుడు కూడా దాన్ని ఆమోదించడు శ్రీకృష్ణ భగవానుడు అని చెప్తూ అచేతస అనే పదం ఒకటి ఇక్కడ వాడారు కదా. సో ఈ అచేతస అన్న దానికి ఏం చెప్తున్నారు అంటే భూతగ్రామం అచేతసః అని చెప్పి ఇక్కడ ఒక మాట వాడారు. సో అంటే తప్పుదోవకు చెందిన వాళ్ళే, పెడదారి పట్టిన వాళ్ళే అని అర్థం అనమాట. కాబట్టి ఇలా శాస్త్ర నియమాలను తప్పనిసరిగా పాటించాలి, అది కరెక్ట్ మార్గం కాదు అని చెప్పి చెప్తున్నారు. అహంకారంతో వాళ్ళు ఇష్టం వచ్చినట్లు వాళ్ళకి తోచిన రీతిలో చేసి సాధించాలనుకోవటం కరెక్ట్ కాదు. శాస్త్ర నియమాలను పాటించి ఆ తర్వాత ఒక గురువు గారి యొక్క వేద నిర్దేశంతో భాగ్యవంతులైనట్లయితే ఈ బంధాల నుంచి విముక్తిని పొందవచ్చు
అంత్యంలో పరమగమ్యాన్ని సాధింపవచ్చు అని చెప్తున్నారు. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. సో ఈ 3 గుణాలను అనుసరించి మనిషి ఆహారాన్ని కూడా 3 విధాలుగా తీసుకుంటాం. అలాగే యజ్ఞము, దానము, తపస్సులు కూడా 3 రకాలుగా ఉంటాయి అని చెప్పి ఇప్పుడు వాటన్నిటి మధ్యలో ఉన్న భేదం ఏమిటో చెప్తాను విను అంటున్నారు. సో మనం ఇక్కడ చూసాం కదా, 3 రకాలుగా స్వభావాన్ని అనుసరించి యజ్ఞము, దానము, తపస్సు ఇవన్నీ కూడా చేస్తాము. ఆహారం కూడా వీటి మీద ఆధారపడి ఉన్నది. యజ్ఞము, మరి దానము, తర్వాత తపస్సు స్వభావం అంటే తపస్సు, శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు, ఈ 3 కలిపి తపస్సు కింద వస్తాయి. ఆహారము, సో శ్రద్ధ, ఆహారము, తపస్సు, యజ్ఞము, దానము ఎలా చేస్తారు ఈ 3 స్వభావాలను అనుసరించి నేను ఇప్పుడు చెప్తాను. ఆ భేదము విను. ఈ యజ్ఞము, దానము, తపస్సు ఇవన్నీ కూడా దీనిని బట్టి 3 రకాలుగా ఉన్నాయి అని చెప్పి చెప్తున్నారు అనమాట. సో మొట్టమొదటిగా ఆహారం. ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధన రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహార సాత్విక ప్రియ. సో ఆహారం సత్వబలాన్ని, ఆరోగ్యాన్ని, సుఖాన్ని, ప్రీతిని వర్ధిల్లజేసేవి, వృద్ధి చేసేవి. రస్యవంతమైన అంటే రసవంతమైనవి, స్నిగ్ధ పుష్టికరమైనవి, స్థిర అంటే దృఢమైనవి, హృదయ అంటే హోల్సమ్, హృదయ అంటే మనస్సుకు సంతోషాన్ని, ఆహ్లాదాన్ని కలిగించేది అయినటువంటి ఆహారం సాత్విక ప్రియులదు అని చెప్పి చెప్తున్నారు. సో ఆయుః ప్రమాణాన్ని పెంచేది, జీవితాన్ని పవిత్రం చేసేది, బలాన్ని, ఆరోగ్యాన్ని, ఆనందాన్ని, తృప్తిని కలిగించే ఆహారాలు సత్వగుణ ప్రధానాలు. అలాంటి ఆహారాలు రసవంతంగా ఉంటాయి, రసపూర్ణం, ఫుల్ ఆఫ్ జ్యూసీ అన్నమాట, పుష్టికరం, ఆరోగ్యకరం, మనస్సుకు ప్రీతికరంగా ఉంటాయి అని చెప్పి చెప్తున్నారు. మనకి ఇక్కడ ఈ ఆహారాన్ని మనం చూసాం కూడా. సో అంటే అన్ని మరి కాయగూరలు, పళ్ళు, పెరుగు, పాలు, ధాన్యాలు, కూరగాయలు ఇవన్నీ కూడా సాత్విక ఆహారం కింద వస్తాయి. నెక్స్ట్ ఇది కట్వం లవణాత్యుష్ణ తీక్ష రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదా. చాలా చేదుగా, పుల్లగా, ఉప్పగా, వేడిగా, పదునుగా అంటే ఘాటుగా ఉండేది, పొడి అంటే డ్రైగా అంటే ఫ్రైడ్ ఫుడ్స్ అనొచ్చు, మరి దహనం చేసేవంటే అవి కాల్చినట్లుగా చేసేవి. ఇలాంటి ఆహారాలు రాజస గుణం ఉన్న వాళ్లకు ప్రియమైనవి. మరి ఇలాంటి ఆహారాలు దుఃఖ శోకామయ ప్రద, ఇవి దుఃఖాన్ని, శోకాన్ని ఇస్తాయి అని చెప్పి మరి తర్వాత జబ్బులు కూడా వస్తాయి అని చెప్తున్నారు. మరి ఇంత విపరీతమైన కారాలు అవి తినడం కూడా మరి మన సిస్టమ్ కి మంచిది కాదు, అంత ఘాటుగా కానీ ఫ్రైడ్ ఫుడ్స్ కానీ. కాబట్టి తద్వారా దుఃఖ శోకం అంటే మరి హెల్త్ చెడిపోయే అవకాశం ఉంటుంది. ఆ తర్వాత మరి స్వభావంలో కూడా మార్పు వస్తుంది, ప్రతిదానికి ఆందోళన, ప్రతిదానికి కోపము, ఇవన్నీ కూడా పెరుగుతాయి. చాలా మంది మన వాళ్ళు కారం తగ్గించు, నీకు కోపం ఎక్కువైంది అనే మాట మనం మీలో చాలా మంది వినే ఉంటారు. సో ఆ కారం అనేది ఏ రకంగా రజోగుణాన్ని పెంచుతుంది అనేది కూడా ఇక్కడ చెప్తున్నారనమాట. అంటే దుఃఖ శోకామయ ప్రదం అన్న మాటకు అర్థం అది. నెక్స్ట్ ఇదంతా కూడా ఆహారాన్ని బట్టి. యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో తినటానికి 3 గంటల ముందు తయారు చేసిన ఆహారం, రుచి లేనటువంటిది, కుళ్ళింది, వాసన పట్టినవి, ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులు అంటే మరి తినకూడనివి, తామస గుణం ఉన్న వాళ్లకు ప్రియమైనవి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఏమిటి అన్నది ఒకసారి ఇక్కడ చూద్దాము. ఓకే, హరే కృష్ణ. ఓకే, త్రివేణి మాతాజీ మీరు చదువుతారా ఇది? ఓకే మాతాజీ, భాష్యం చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. భాష్యం. ఆయుష్ను వృద్ధి చేయుట, మనస్సును పవిత్రమనర్చుట, దేహమునకు శక్తిని కలిగించుట,
ఆహారము యొక్క ప్రయోజనమై ఉన్నది. అది ఒక్కటే దాని ప్రయోజనము. ఆరోగ్యమును దోహదములై ఆయువును వృద్ధి నొందించుటువంటి పాలు, బియ్యము, గోధుమలు, పండ్లు, చక్కెర, కూరగాయలు వంటి ఆహార పదార్థములు స్వీయకర యోగ్యములని పెద్దలు పూర్వం నిర్ణయించిరి. అట్టి ఆహారము సత్వగుణమునందున్న వారికి మిక్కిలి ప్రియమై ఉండెను. పేలాలు మరియు బెల్లము, ముడి పదార్థమైన మొలాసిస్ వంటివి సత్వ రుచికరములు కాకున్నను పాలు మరియు ఇతర ఆహార పదార్థములు మిశ్రణముచే రుచికరములు, సత్వగుణములను సమన్వితము కాగలవు. సత్వ పవిత్రములైన ఈ పదార్థములు నిషిద్ధములైన మధ్య మాంసాదులను మిక్కిలి భిన్నమైనవి. 8వ శ్లోకమున తెలుపబడిన స్నిగ్ధ పదార్థములకు మరియు జంతువులను చంపగా లభించడి క్రొవ్వు పదార్థములకు ఎట్టి సంబంధము లేదు. క్రొవ్వు పదార్థములు అత్యంత అద్భుతాహారమైన క్షీర రూపమున లభించుచున్నవి. పాలు, వెన్న, మేగడ వంటివి జంతువు యొక్క క్రొవ్వును వేరొక రూపమును అందించినటివి. అవి అమాయకపు జీవులను వధించుట అవసరమును నివారించుచున్నవి. కానీ నిర్లక్ష్యము కారణముననే జంతువులను వధించుట ఎన్నడి కార్యము నిరాటంకముగా సాగుచున్నది. జీవనమునకు అవసరమైన క్రొవ్వు పదార్థములను పాల ద్వారా స్వీకరించుట నాగరికత పద్ధతి కాగా, జంతువధ అన్నది మిక్కిలి అనాగరికమై ఉన్నది. పప్పులు, గోధుమలు వంటి ఆహారములందు మాంసకృతులు పుష్కలముగా లభించును. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ఇక్కడ ఆపుదాము ఒకసారి. సో ఆయుష్ను వృద్ధి చేయట, మనస్సును పవిత్రం చేయటం, దేహానికి శక్తి కలిగించటం ఈ ఆహారం యొక్క ప్రయోజనం. సాత్విక ఆహారం అంటే మనస్సును కూడా పవిత్రం చేస్తాయి. అది సరే, ఆయుష్ వృద్ధి చేస్తాయి, దేహానికి శక్తి ఇస్తాయి, ఇవి బలాన్ని ఇస్తాయి అంటున్నాము, కరెక్టే. మనస్సును కూడా పవిత్రం. సో ఆహారానికి అదొకటి ఉన్నదన్నమాట. ఏది మనం మామూలుగా మనకు తెలిసింది ఏమిటి, ఆహారం తీసుకుంటే అది దానిని జీర్ణం చేసి దాని అవసరమైనవన్నీ కూడా మన రక్తంలోకి ప్రసరింపజేస్తాయి. బ్లడ్ సర్క్యులేషన్ గా మారిపోతుంది. వేస్ట్ అంతా కూడా బయటకు వస్తుంది. ఈ 2 విషయాలు మనకు తెలుసు. 3వ విషయం ఏమిటి అంటే అది మైండ్ ని, థింకింగ్ ని, మన స్వభావాన్ని కూడా ఇన్ఫ్లుయెన్స్ చేస్తుంది మనం తీసుకునే ఆహారం అని ఇక్కడ చెప్తున్నారు. సో సాత్విక ఆహారం తీసుకుంటే మనస్సును పవిత్రం చేసుకోవటం మనకు సాధ్యపడుతుంది. అంటే అదొక్కటే తీసుకోవటం అని కాదు, వేరే అభ్యాసాలు అది మనకి హెల్ప్ చేస్తుంది ఆ మార్గంలో ఉండటానికి, ఆ కోరికలను తగ్గించుకోవడానికి, కోపాన్ని తగ్గించుకోవడానికి, వీటన్నిటికీ కూడా ఈ సాత్విక ఆహారం సహాయపడుతుంది. కాబట్టి దేహానికి శక్తిని కలిగించటమే ఆహారం యొక్క ప్రయోజనమై ఉన్నది. మనస్సును పవిత్రం చేయటం అదొక్కటే. మరి ఆహారం చేసేది ఏమిటి, మనకి ఎనర్జీ ఇస్తుంది, మన మనస్సుని ఇన్ఫ్లుయెన్స్ చేస్తుంది. కాబట్టి ఈ మంచి ఆహారం సాత్వికమైనది తీసుకుంటే మనకి మనస్సు కూడా మారుతుంది, పవిత్రం అవటానికి సహాయపడుతుంది. సో పాలు, బియ్యము, గోధుమలు, మరి అంటే అన్ని ధాన్యాలు, పండ్లు, కూరగాయలు ఇవన్నీ కూడా మరి స్వీకారయోగ్యం, తీసుకోవలసినవే అని చెప్తున్నారు. అలాగే మరి పేలాలు, బెల్లము ఇలాంటివన్నీ అలా తినలేము, కానీ వాటిని పాలల్లోనూ వీటిల్లో కలుపుకుని తినవచ్చు అని చెప్తున్నారు. సో బెల్లం అలా తినలేము, కానీ మిల్క్ లో కలుపుకుని మనం పాయసం అని అదన్నీ చేస్తాం. సో అలా మన వాళ్ళు మిక్స్ చేశారనమాట. ఈ సాత్విక ఆహారాలు చేసి కొన్ని మనకు ఈ రకమైనటువంటి అలవాట్లు వచ్చాయి. సో అది పాలల్లో కలుపుకుని తినాలి అని అలా. ఇకపోతే మరి మధ్య మాంసాదులు ఇది చాలా న్యాచురల్, ఇవన్నీ కూడా న్యాచురల్ పదార్థాలు. ఇవి కంప్లీట్ గా ఈ నాన్ వెజిటేరియన్ కి భిన్నమైన ఆపోజిట్ అని చెప్తున్నారు. నాన్ వెజిటేరియన్ లో మరి మనకి ఫ్యాట్ ఇవి ప్రోటీన్స్ వస్తాయి అనుకుంటాము, కానీ మరి ఆ కొవ్వు మనకి ఆ ఫ్యాట్, మంచి ఫ్యాట్, గుడ్ ఫ్యాట్ పాలల్లో, వెన్నలో, మీగడలో వీటిల్లో కూడా వస్తుంది. అది మనం జంతువుల యొక్క కొవ్వు తీసుకోక్కర్లేదు, వీటిల్లో కూడా అమాయక జీవులను వధించే అవసరం లేదు, అవన్నీ మనకి ఇందులో వస్తున్నాయి. అలాగే ప్రోటీన్ అంటే మాంసకృత్తులు అంటాం తెలుగులో, అవన్నీ కూడా మనకు పుష్కలంగా ఈ పప్పులు, మన యొక్క లెంటిల్స్ అంటాం, ఇంగ్లీష్ లో పల్సెస్ అంటాం,
ఈ పప్పులన్నిట్లో చాలా ప్రోటీన్ ఉంది, మరి గోధుమల్లో కూడా ప్రోటీన్ ఉంది. సో ఇవన్నీ కూడా వాటిల్లో ఉన్నాయి. దానికి మనం ఈ జంతువధే చేసి మనం ఆ ప్రోటీన్ తెచ్చుకోక్కర్లేదు అని చెప్పి ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. ఇందిరా మాతాజీ మీరు చదువుతారు నెక్స్ట్ పారాగ్రాఫ్. ఎక్కడి నుంచి చదవమంటారు? అతి చేదు అతి లవణ. ఓకే. అతి చేదు, అతి లవణ పూర్ణము, అతి వేడి లేదా అతి కారము కలిగిన రజోగుణ ఆహారము ఉదరమున జీర్ణరసములను తగ్గించి రోగమునకు కారణభూతమగును. అనగా అది దుఃఖమునే కలిగించును. తాజాగా లేనటువంటి ఆహారములే ముఖ్యముగా తమోగుణ ఆహారములుగా పరిగణింపబడును. భుజించుటకు 3 గంటలకు పూర్వం తయారు చేయబడిన ఏ ఆహారమైనను ఒక్క ప్రసాదం తప్ప తమోగుణ ఆహారముగానే భావింపబడును. అట్టి ఆహార పదార్థములు కుళ్ళుట ఆరంభించినందున దుర్వాసన కలిగి ఉండును. అది తమో గుణులను ఆకర్షించగా సత్వగుణులు దాని నుండి విముఖులై ఉందురు. తొలుత భగవానునకు అర్పింపబడినదైనచో లేదా మహాత్ములైన వారు ముఖ్యంగా ఆధ్యాత్మ గురు స్వీకరించినదైనచో ఉచ్చిష్టమగు దానిని భుజింపవచ్చును. లేని ఎడల ఉచ్చిష్టము తమోగుణమైనదిగా భావింపబడును. అట్టిది నిక్కము రోగమునే కలిగించును. అవి తమోగుణులకు అతి ప్రియములైన సత్వగుణులచే అంటనైనను అంటబడవు. అనగా శ్రీకృష్ణ భగవానునకు తొలుత అర్పింపబడిన ఆహారమే అత్యంత శ్రేష్టమైనది. కూరలు, ధాన్యము, క్షీరము మొదలగు పదార్థములతో తయారు చేయబడిన ఆహారమును తాను స్వీకరించునని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు పలికే ఉన్నాడు. పత్రం, పుష్పం, ఫలం, తోయం ఇట్టి కార్యమున అత్యంత ముఖ్యమైనది ప్రేమ మరియు భక్తియే. భగవానుడు వానినే స్వీకరించును. ప్రసాదమును సైతము ఒక ప్రత్యేక పద్ధతిలో తయారు చేయవలనని పేర్కొనబడినది. ఆ విధముగా శాస్త్ర విధులను అనుసరించి తయారు చేయబడి కృష్ణునకు అర్పింపబడిన ఆహారం ఎంత కాల వ్యవధి అయినను స్వీకరింపయోగ్యమే కాగలదు. అది దివ్యమై ఉండుటయే అందులకు కారణము. కనుక సర్వులకు ఆహారమును పాప నిరోధకముగా, ఆహార యోగ్యముగా, రుచికరముగా నొనర్చుటకు మనుజుడు దాన్ని శ్రీకృష్ణ భగవానునకు అర్పింపవలసి ఉన్నది. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. తొలుత అందుకని భగవంతుడికి చేదు ఇక్కడ ఏం చెప్తున్నారు? అతి చేదు, అతి లవణం అంటే ఉప్పగా ఉన్నవి కానీ, మరీ వేడిగా ఉన్నవి కానీ, మరీ కారం ఉన్నవి కానీ రజోగుణ ఆహారము. మరి ఇవి అంటే మన డైజెస్టివ్ సిస్టమ్ ని కూడా ఎఫెక్ట్ చేసి రోగానికి కారణభూతాలు అవుతాయి. కాబట్టి దుఃఖాన్నే మరి ఆరోగ్యం బాగున్నప్పుడు మా ఆరోగ్యం మహాభాగ్యం అన్నారు కదా, అది లేనప్పుడు మనకు అంతా కూడా దుఃఖమే. తాజాగా లేనటువంటి ఆహారాలు ముఖ్యంగా తమోగుణ ఆహారాలుగా పరిగణింపబడును. ఇక మరి ఫ్రెష్ గా లేనివన్నీ తమోగుణ ఆహారం కింద వస్తాయి. మరి భుజించటానికి 3 గంటల ముందు తయారు చేయబడిన ఆహారం ఏదైనా అంటే ప్రసాదం అయితే తీసుకోవచ్చు. అంటే మరి ప్రొద్దున్నే ఆఫీస్కి వెళ్తూ వంట చేసుకు వెళ్తాం, 3 గంటల తర్వాత తింటామని మనకు ఒక డౌట్ వస్తుంది. అంటే భగవంతుడికి ముందు అర్పించి మనం తీసుకోవచ్చు. సో ఇక్కడ పాయింట్ ఏమిటి అంటే, మరీ ఎక్కువ రోజులు నిలవ ఉంచినవి ఏదైనా ఆల్కహాల్ ఉందనుకోండి, మరి అది ఎన్ని రోజులు దాంట్లో పెడితే అది ఆల్కహాల్ అవుతుంది. సో అలా కొన్ని ఎగ్జాంపుల్స్ అన్నమాట. సో ఈవెన్ చీజ్ కూడా, మరి ఆ చీజ్ కూడా మరి ప్రాసెస్ చేస్తాము. ఫ్రెష్ మిల్క్ కాదు, ఫ్రెష్ బటర్ కూడా కాదు అది. కానీ ఫ్రెష్ పాల విరుగుడు కాదు, అది ఉంచి ఏదో ప్రాసెస్ చేయబట్టి ఎన్నో రోజులు ఉంటుంది. కానీ అది ఫ్రెష్ది తిన్న దానికి మనకి డిఫరెన్స్ ఉంటుంది. సేమ్ దానివల్ల వచ్చే కొన్ని ఎఫెక్ట్స్ అరగకపోవటం, డైజెషన్ లో ప్రాబ్లం, ఇవన్నీ కూడా ఉంటాయి అలాంటివి తిన్నప్పుడు. సో అది ఇక్కడ అర్థము. సో అలాంటి ఆహార పదార్థాలు కుళ్ళటం ప్రారంభించి మరి పాడు అవ్వచ్చు. అది తమో గుణం వాళ్ళని ఆకర్షించవచ్చు. అంటే ఇక్కడ ఒక గుడ్ ఎగ్జాంపుల్ వైన్ గాని ఆల్కహాల్ గాని చెప్పొచ్చు. సత్వగుణంలో వాళ్ళు దానికి విముఖులై ఉంటారు. తర్వాత ముందు భగవంతుడికి అర్పించి మనం తీసుకోవాలి, లేదంటే గురువుకి అర్పించి ఇలాంటి మహాత్ములకు అర్పించి తీసుకోవచ్చు అని చెప్తున్నారు. అది భగవంతుడికి అర్పించిన ఆహారమే శ్రేష్టమైనది. ఇప్పుడు ఇక్కడ ఒక విషయం మన పెద్దవాళ్ళు చెప్తారు, ఏది 3 రకాల దోషాలు ఉంటాయి ఆహారం ప్రిపేర్ చేసినప్పుడు. ఒకటి పాత్ర దోషం, అంటే
పాత్రలు మురికిగా ఉండొచ్చు, ఏదైనా శుభ్రంగా లేకపోవచ్చు. రెండవది పదార్థ దోషం, అంటే మనం వంట చేసే పదార్థాలు సరైనవి కాకపోవచ్చు, ఏదైనా కూరగాయలు అంత ఫ్రెష్ గా లేకపోవచ్చు. మూడవది వంట చేసే మనిషి యొక్క భావదోషం, ఆ మనిషి కోపం మూడ్లో ఉన్నారు, ఇంకెవరినో తిట్టుకుంటున్నారు, ఏదో అనుకుంటూ వంట చేస్తున్నారు, అవి కూడా ఆ వంటలోకి వస్తాయి, ఆ ఫీలింగ్స్ కూడా అని చెప్తున్నారు. సో ఈ 3 రకాల దోషాలు కూడా భగవంతుడికి అర్పిస్తే అన్నీ కూడా ప్రసాదంగా మారిపోతాయి. సో అది అందుకని ఏదైనా ముందు భగవత్ ప్రసాదం అన్నిటికంటే శ్రేష్టమైనది, ఇంకా దానికి భగవంతుడి ప్రసాదానికి ఏ దోషాలు ఉండవు అని చెప్తున్నారు. సో అత్యంత ముఖ్యమైనది ప్రేమ మరియు భక్తియే. సో భగవంతుడు ఏదైనా సరే ఆయన తీసుకునేది కూరలు, ధాన్యము, క్షీరము ఇలాంటి ఆహారమే స్వీకరిస్తానని చెప్పారు. అంటే మీకు గుర్తుంటే పత్రం పుష్పం ఫలం తోయం అనేది ఒక శ్లోకం మనం చూసాం. సో ఈ పత్రం పుష్పం అంటే మరి ఆకు, పువ్వు, పండు, నీరు అన్నారు, కానీ ఇక అంటే అలాంటివి కాయగూరలు, పండ్లు ఇలాంటివి తీసుకుంటాము. తర్వాత మరి శ్రీకృష్ణుడు పాలు, పెరుగు ఇలాంటివి ముఖ్యమైనవి. కాబట్టి అది ఏ రకంగా ఇస్తామంటే ప్రేమతో, భక్తితో, అదే ఇంపార్టెంట్. భగవంతుడు వాటిని స్వీకరిస్తారు అని చెప్తున్నారు. అఫలాకాంక్షిభిర్యజ్ఞో విధిదిష్టోయ ఇజ్యతే, అది ఆహారం గురించి చూసామన్నమాట. సో అందరికీ కూడా పాపం, రోగ నిరోధంగా, ఆరోగ్యకరంగా, రుచికరంగా ఉండటానికి భగవంతుడికి మనం ప్రసాదం అర్పించి అప్పుడు తీసుకోవాలి. అప్పుడు అది పాప నిరోధకం, ఆహారయోగ్యం, తినదగ్గ ఆహారము, రుచికరము అవుతుంది అని చెప్తున్నారు. అది దివ్యమైనది, ప్రసాదం అంటే దివ్యమైనది. అఫలాకాంక్షిభిర్యజ్ఞో విధిదిష్టోయ ఇజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ స సాత్వికః. సో అఫలాకాంక్షి అంటే ఫలితాలు కోరుకోకుండా, అంటే శాస్త్ర నిర్దేశానుసారము తమ విధి నా బాధ్యత, విధి ఇది నా డ్యూటీ అనుకుని చేయబడే యజ్ఞం సాత్విక యజ్ఞం అని అంటారు. సో శాస్త్ర నిర్దేశానుసారం, శాస్త్రాలు చెప్పిన ప్రకారంగా ఇది నా బాధ్యత అనుకుంటూ ఫలితాలన్నీ కూడా భగవంతుడికి అర్పిస్తూ, ఏది ఎలా ఉన్నా మనకు కాదు ఇది భగవంతుడికి అర్పిస్తున్నాననే భావంతో చేసే యజ్ఞం సాత్విక యజ్ఞము. ఏదైనా ఒక ప్రయోజనాన్ని మనసులో ఉంచుకుని మనం చేసామనుకోండి, మరికప్పుడు అది సాత్విక యజ్ఞం అవ్వదు. హరే కృష్ణ. శ్రీదేవి మాతాజీ మీరు చదువుతారా ఇది? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఇప్పుడున్న భాష్యం చదవాలి మాతాజీ? అవును మాతాజీ. ఇక్కడ ఏదైనా ఒక ప్రయోజనం మనసులో, అక్కడ ఏదేని ఒక ప్రయోజనమును మనస్సు నందుంచుకొని యజ్ఞమును నిర్వహించుట సర్వసాధారణ విషయము. కానీ యజ్ఞమును ఎటువంటి కోరిక లేకుండా చేయవలనని ఇచ్చట పేర్కొనబడినది. అది సదా స్వధర్మం అనేది దృష్టితో చేయబడవలను. దేవాలయములందు గాని, క్రైస్తవ ప్రార్థనా మందిరములందు గాని నిర్వహింపబడు కార్యములను మనము ఉదాహరణంగా తీసుకొనవచ్చును. సాధారణముగా ఆ కార్యములన్నీయును ఏదేని ఒక భౌతిక ప్రయోజనము దృష్ట్యానే వనరింపబడుచుండును. కానీ అవన్నీయును సత్వగుణమును సంబంధించినవి కావున మనుజుడు సధర్మం అనేది భావనతో మందిరమునకు కేగి, మాతాజీ అది కొంచెం పైకన, భగవానునకు వందనములను సగి పుష్పములను, ఆహార పదార్థములను సమర్పింపవలను. కేవలము పూజ నిమిత్తమే మందిరమున కేగుట వలన ప్రయోజనము లేదని కొందరు తలంతురు. కానీ భౌతిక ప్రయోజనార్థమై పూజలొనరించుటయు శాస్త్రములందు ఆదేశింపబడలేదు. అనగా కేవలము భగవానునకు వందనములు ఒసగు నిమిత్తమే మందిరమున కేగవలను. అది మనుషుని సత్వగుణ ప్రధానునిగా చేయగలదు. కనుక శాస్త్ర విధులను, మాతాజీ కొంచెం పైకనాలి మాతాజీ, శాస్త్ర విధులను ఆమోదించుట మరియు దేవదేవుడైన శ్రీకృష్ణుని వందనము నొసగుట అనేది కార్యములు ప్రతి నాగరిక మనుషుని ధర్మమై ఉన్నది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ.
ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అది శాస్త్ర వేదాలు చెప్పిన ప్రకారంగా నా బాధ్యత అనుకుని ఫలాపేక్ష లేకుండా చేస్తే సాత్విక యజ్ఞం అవుతుంది. అది భగవంతుడి కోసం. ఇప్పుడు దేవాలయాల్లో కానీ ఈవెన్ మరి చర్చెస్ లో వాటిలో కూడా మనం ఎగ్జాంపుల్ గా తీసుకోవచ్చు. ఎందుకు అంటే స్వధర్మం అనే దృష్టితో చేయాలి. సాధారణంగా అవన్నీ ఏదైనా భౌతిక ప్రయోజన కోసం చేస్తూ ఉంటాం కార్యాలు, కానీ అందుకని అవి సత్వగుణానికి సంబంధించినవి కాదు. కాబట్టి భగవంతుడి కోసం చేసేవి ఏది, మనం టెంపుల్స్ లో చేసేది ఏదైనా అది ఈజీ ఎగ్జాంపుల్ అన్నమాట. కానీ నా బాధ్యత, మనిషి స్వధర్మం అనే భావంతో మనం మందిరానికి వెళ్ళి భగవంతుడికి నమస్కరించి పుష్పాలు ఆహారాలు సమర్పించిన అంటే అక్కడ భగవంతుడు మందిరానికి వెళ్ళే అది ఏ పని అయినా సరే మనం ఆ భావంతో చేయటము అక్కడ ముఖ్యము. సో భగవంతుడి కోసం చేస్తున్నాను, ఇది నా డ్యూటీ అనుకుని చెయ్యాలి. అంతేగాని నేనేదో గొప్పవాణ్ణి కాబట్టి చేస్తున్నాను, మంచివాణ్ణి కాబట్టి గుడికి వెళ్తున్నాను, ఈ ఫీలింగ్స్ వద్దు. అక్కడ భావం ఇంపార్టెంట్. ఏ ఫీలింగ్ తో నువ్వు చేస్తున్నావు అన్నది. అలాంటి మంచి భావంతో ఏ పని చేసినా అది సత్వగుణ యజ్ఞం అవుతుంది. అభిసంధాయతు ఫలం దంబాథమపి చైవయత్ ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విధిరాజసం. సో ఇక్కడ మనం అది చూద్దాం. సరే, భోజనం మంచిది చెడు ఏమిటన్నది ఇక్కడ చూపించారు. సత్వగుణం, రజో సాత్విక ఆహారం అంటే కాయలు పళ్ళు, రజోగుణ ఆహారం అంటే మరి ఇలా కారాలు, ఈ కాఫీలు అవి ఎక్కువ తాగటం ఇటువంటివి. తమో గుణం అంటే ఇంకా అన్ని కూడా ఫ్యాటీ ఫుడ్స్, ఆ తర్వాత మరి మాంసం కానీ తినకూడనివి కానీ ఇటువంటివన్నీ ఎక్కువగా. ఇప్పుడు ఐస్ క్రీమ్ 3 స్కూప్స్ విపరీతంగా తినడం, ఇవన్నీ చూపిస్తున్నారు. సో సత్వగుణం అంటే బ్యాలెన్స్ ని, హార్మోనీని, పాజిటివ్ థింకింగ్, పీస్, శాంతిని, శుద్ధత్వాన్ని ఇస్తుంది. రజోగుణం మరి ఇంకా ఆందోళనలను, విపరీతమైనటువంటి కలవరాన్ని, విపరీతమైన కోరికలను కలిగిస్తుంది. తమో గుణం ఉందంటే ఇక బద్ధకము, జడత్వము, ఎప్పుడు ఏదో బాధలో ఉన్నట్లు ఫీలింగ్. ఇది నేచర్ అన్నమాట. ఆ సత్వరజస్తమో గుణాలు నేచర్ క్వాలిటీస్ చెప్తున్నారు ఇక్కడ. అఫలాకాంక్షి చెప్పుకున్నాం కదా, శాస్త్ర నిర్దేశాల ప్రకారం నా బాధ్యత అనుకుని ప్రతిఫలం కోరుకోకుండా దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణ యజ్ఞం. సో ఏ పని అయినా సరే ఆ రకంగా చేస్తే అది యజ్ఞంతో సమానం అని చెప్పుకున్నాం. సో ఈ కలియుగంలో మనం తప్పనిసరిగా చేయవలసిన యజ్ఞం సంకీర్తన యజ్ఞం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. భగవన్నామ జపం మనకి కలియుగంలో మోక్ష మార్గానికి, సత్వగుణానికి, వీటికి దారి తీసే, మోక్షానికి దారి తీసే ఉపాయం. అభిసంధాయతు ఫలం దంబార్థమపి చైవయత్. ఇప్పుడు చూసాము అంటే ప్రతిఫలాపేక్షతో, తర్వాత దంబార్థం అంటే అహంకారం కోసం చేసేటటువంటి ఇజ్జతే భరత శ్రేష్ఠుడా అర్జునుడా, ఈ రకంగా చేసే యజ్ఞం రాజసిక యజ్ఞం. అంటే ప్రతిఫలం కోసం చేసేది, అహంకారం కోసం చేసేది. ఈ పని చేస్తే మనకి లాభం వస్తుంది, మనం ఇంత డొనేషన్ ఇచ్చామంటే రేపు మనకి ఇంకేదో వస్తుంది, ఇలాంటి భావంతో ఏదైనా చేసినా అది మనం ఆ పని చేసినప్పుడు అది రజోగుణ యజ్ఞం కింద వస్తుంది అని చెప్తున్నారు. సో యజ్ఞం అంటే మామూలుగా అగ్ని ముందు కూర్చుని చేసేదే కాదు. యజ్ఞం ఏ పని అయినా మనం భగవంతుడి కోసం, అది యజ్ఞంతో సమానం. ప్రతి పని కూడా ఒక రోజువారీ మనం చేసే పని అది భగవంతుడికి అర్పిస్తూ ప్రతిఫలాపేక్ష లేకుండా కరెక్ట్ అయిన మార్గంలో శాస్త్రానుబద్ధంగా నా బాధ్యత అనే స్వభావంతో చేస్తే, ఆ రకమైన మెంటాలిటీతో అది యజ్ఞం కింద, సత్వగుణ యజ్ఞం కింద మారిపోతుంది అన్నమాట. అలా కాకుండా ఏ పనైనా ఇలా అవతల వాళ్ళకి ఇది చేస్తే మనకి ఈ లాభం వస్తుంది, లేకపోతే నేను గొప్ప కోసం చేద్దాం, అందరు నన్ను పొగుడుతారు అని చేస్తే అది రజోగుణ యజ్ఞం కింద అవుతుంది అని చెప్తున్నారు. సో మన రోజువారీ చేసే పనులు కూడా యజ్ఞం కింద వస్తాయి. అవి అయితే సత్వగుణంలో చేసిన యజ్ఞమా, రజోగుణంలో చేసిన యజ్ఞమా, తమో గుణంలో చేసిన యజ్ఞమా అన్నది పాయింట్ అన్నమాట. సో ఇప్పుడు మనం సత్వగుణంలో చేసే యజ్ఞం అంటే ఇలా ఉంటుంది. అంటే ప్రతిఫలం లేకుండా శాస్త్రాలు చెప్పిన ప్రకారం, అంటే మంచి మార్గంలో, ధర్మ మార్గంలో నా బాధ్యత అనుకుంటూ ఏది జరిగినా భగవంతుడి ప్రసాదమే, దానివల్ల ఏది వచ్చినా అనుకుని చేస్తే ఏ పనైనా
అది సత్వగుణ యజ్ఞము. అదే గొప్ప కోసం కానీ మనకి ఈ పని చేస్తే ఆ లాభం వస్తుంది అనుకుని చేసిన, గర్వంతో చేసిన రజోగుణం. ఇకపోతే తమోగుణ యజ్ఞం ఎలా ఉంటుంది అంటే విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. విధిహీనం అంటే ఒక బాధ్యత అనే భావం అనేది లేకుండా, అసృష్టాన్నం అంటే ప్రసాదం అనేది లేకుండా, మరి మంత్రహీనం సరి అయిన మంత్రం లేకుండా, అదక్షిణం దక్షిణ మరి యజ్ఞం చేసినప్పుడు దక్షిణ ఏదైనా పురోహితులకి ఇస్తాం. అలాగే మనం ఏ పని చేసినా అవతల వాళ్ళకి ఎంతో కొంత ఉపయోగపడేటట్లు ఏదో ఒకటి వాళ్ళకి అవతల వాళ్ళకి సహాయపడేటట్లు ఉండాలి. దక్షిణ అంటే ఇక్కడ అది మరి మోడర్న్ టైమ్స్ లో అర్థం. ఏ పనికైనా మరి అవతల వాళ్ళకు ఉపయోగపడేటట్లుగా చెయ్యాలి. శ్రద్ధే లేకుండా అసలు ఏ పనైనా శ్రద్ధతో చేయాలి. ఆ శ్రద్ధే లేదు వీళ్ళకు. యజ్ఞం అలా చేసిన యజ్ఞం తామస యజ్ఞము అని చెప్తారు అని చెప్తున్నారు అనమాట. సో యజ్ఞం అంటే ఏదైనా పని, ఆ పని ఏ రకంగా చేస్తాం అన్న దాన్ని బట్టి ఆ యజ్ఞం సత్వగుణమా రజోగుణమా తమోగుణమా అని ఇక్కడ మనకు అర్థం అవుతుంది. యజ్ఞం అంటే అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ చేసేదే యజ్ఞం కాదు. నువ్వు ఏ పని చేసినా కూడా అది యజ్ఞమే. అయితే అది నువ్వు సత్వగుణ యజ్ఞమా రజోగుణ యజ్ఞమా తమోగుణ యజ్ఞమా అన్నది ఇక్కడ మనం చెప్తున్నారు చాలా క్లియర్ గా. సో రోజువారీ మనం ఏ పని చేసినా ప్రతిదీ ఒక యజ్ఞమే. కానీ ఆ యజ్ఞాన్ని సత్వగుణ యజ్ఞంగా మార్చుకోవాలి. రజోగుణ యజ్ఞం గాని తమోగుణ యజ్ఞం గాని అయితే అది మార్చుకుని సత్వగుణ యజ్ఞంలోకి మనం చేసేటట్టు చేయాలి. సో ఈ తమోగుణ యజ్ఞం ఎలా ఉంటుంది మరి, ఇది అన్నింటికంటే కూడా తక్కువ స్థాయి, అన్నిటికంటే దిగజారిన స్థాయి అన్నమాట. పనులు విధిహీనం అంటే శాస్త్రం పట్ల గౌరవం లేదు. శాస్త్రం పట్ల గౌరవం లేదంటే పెద్దవాళ్ళ పట్ల గాని ఏ విషయంలో ధర్మం పట్ల కూడా గౌరవం లేనిది. మరి మంత్రహీనం అంటే మంత్రాలంటే సరి అయిన మార్గం, నీతివంతమైన మార్గం, ఒకళ్ళకు ప్రైజ్ చేస్తూ చేయాలి ఏదైనా. అది లేకపోగా మరి అదక్షిణం ఎదుటి వాళ్లకు ఉపయోగం పడే పని కాకుండా శ్రద్ధ లేకుండా చేసేటటువంటి యజ్ఞము. సో ఈ రోజుల్లో మరి ఇక్కడ యజ్ఞం అంటే ఈ బొమ్మ చూపిస్తున్నారు. దీనికి ఎవరైనా అర్థం చెప్పగలిగితే తమోగుణ యజ్ఞం అన్నప్పుడు ఈ బొమ్మ ఎందుకు చూపించారు ఎవరైనా చెప్పగలరా? చెప్పగలిగితే హ్యాండ్ రైజ్ చేయండి లేదా చాట్ బాక్స్ లో టైప్ చేయండి. ఇది చాలా ఇంపార్టెంట్ విషయం మనం అర్థం చేసుకోవటానికి క్లియర్ గా. హరే కృష్ణ మాతాజీ, శశికళ మాతాజీ మీరు చెప్తారా మీనింగ్? హరే కృష్ణ మాతాజీ చెప్తాను మాతాజీ. అంటే చెప్పండి. తమో గుణంలో ఉండే వాళ్ళకి చాలా విపరీతమైన బద్ధకం అవి మాత్రమే కాకుండా ఎక్కువగా ఫైటింగ్ చేయడం, అందరితో దెబ్బలాడడం అవన్నీను ఉంటుందనేసి చెప్తున్నారు. సో అక్కడ అంటే చెడు స్వభావం వాళ్లకు ఉండకూడని లక్షణాలు మరి ఉంటాయి కాబట్టి అది ఇక్కడ చెప్తున్నారు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఇందిరా మాతాజీ మీరు కూడా ఏదైనా చెప్తారా? అంటే హింసాత్మకమైనటువంటి ప్రవృత్తి ఉన్న వాళ్ళు తామసే, వాళ్ళు చేసే తామసే. వెరీ గుడ్, వెరీ గుడ్ మాతాజీ, కరెక్ట్. అంటే ఏంటంటే అవతల వాళ్లకు కరెక్ట్ ఆపోజిట్ ఆఫ్ సాత్విక్ అన్నమాట. ఇది ఏంటి విధిహీనం. అదేమో నా విధి, విధి అంటే ఇక్కడ బాధ్యత అని, నా బాధ్యత అనుకుని చేయమంటున్నారు, అది సాత్వికం. ఇది విధిహీనం, ఆ బాధ్యతాయుత బిహేవియర్ లేదనమాట, ఇర్రెస్పాన్సిబుల్ బిహేవియర్ తో. అసృష్టాన్నం అంటే ప్రసాదం అంటే అక్కడ ఏంటి, మనం అవతల వాళ్లకు ఉపయోగపడేటట్లుగా ఏదో ఒక పని, కనీసం హాని చేయకుండా ఉండాలి. ఉపయోగం లేకపోయినా వీళ్ళు అవతల వాళ్ళ వస్తువులన్నీ తీసుకొచ్చి తగలబెడుతున్నారు, మరి షాప్స్ లో అవ్వనివ్వండి, ఇంట్లో అవ్వనివ్వండి, ఎక్కడే. సో ఆపోజిట్ అనమాట సృష్టాన్నం. మంత్రహీనం, సరే మంత్రాలు చదవటం అంటే ధర్మ మార్గంలో చేయటం, అవతల వాళ్ళకు వాళ్ళని ప్రశంసించడం, మర్యాదగా ఉండటం అని అర్థం చేసుకోవచ్చు. అదేమి లేదు. సో ఇది కరెక్ట్ గా ఆపోజిట్. అవతల వాళ్ళ మీద గౌరవం లేదు, వాళ్లకు హాని కలిగించే రకంగా చేయటం. అదక్షిణం
దక్షిణ. మనం ఏ పని చేసినా అవతల వాళ్ళకి ఉపయోగపడాలి, ఎంతో కొంత వాళ్ళకి ఉపయోగపడేదని ఇవ్వగలిగితే ఇవ్వాలి. అది లేకపోగా వీళ్ళు వాళ్ళకు ఉన్నదాన్ని తీసుకొచ్చి తగలబెట్టి వాళ్ళకి నష్టాన్ని కలుగజేస్తున్నారు. అన్ని ఆపోజిట్. శ్రద్ధ అనేదే లేదు. ఏ పనైనా శ్రద్ధ ఉండాలి అని చెప్పి మనం ముందు నుంచి చూస్తున్నాం భగవద్గీతలో. ఆ శ్రద్ధే వీళ్లకు లేదు. సో ఇలాంటి యజ్ఞం తమోగుణ యజ్ఞం. సో అవతల వాళ్ళని కూడా హింసించాలి అనేటటువంటి ఆ నేచర్ అన్నమాట, ఆ స్వభావం, ఆ దుర్మార్గ స్వభావం ఉండటం తమోగుణం. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. రజనీ మాతాజీ కూడా చెప్తున్నారు హింసాత్మక చర్యలు, అట్లాగే అదే కాదు అగ్నికి దక్షిణ గాని మంత్రం గాని వేద మంత్రం గాని లేకుండా. కరెక్ట్. అంటే ఆ యజ్ఞం, ఒరిజినల్ యజ్ఞం ఇలా చేస్తే అది కూడా తమోగుణం. అలాగే ఏ పనైనా సరే ఇలా ఈ రకంగా బాధ్యత లేకుండా ఇర్రెస్పాన్సిబుల్ గా అవతల వాళ్ళని హింస పెడుతూ వాళ్ళకి లాభం లేకపోగా నష్టాన్ని కలిగించే ఏ పనైనా తమోగుణ యజ్ఞం అని చెప్పి చెప్తున్నారు. త్రివేణి మాతాజీ ఎదుటి వారికి హింసాత్మకంగా చేయడం. వెరీ గుడ్. లక్ష్మీ గౌరీ మాతాజీ స్వంత లాభం అహంకారం కోసం చేసిన హింస. అది అసలు స్వంత లాభం కోసం అహంకారం కోసం ఏ పని చేసినా అది రజోగుణం కింద వస్తుంది. కానీ హింస అనేది యాడ్ అయింది అంటే మాత్రం ఇక అది తమోగుణం కిందే వస్తుంది. తర్వాత అవని మాతాజీ ఒకరి మెప్పు కోసం చేసేది, అది మెప్పు కోసం చేసేవన్నీ రజోగుణం కింద వస్తాయి. హింస అనేది చేశారు అంటే ఇక ఏ కారణంతో చేసినా హింస తమో గుణంతో వస్తుంది. సో అక్కడ కంబైన్డ్ గా ఉన్నాయి రెండు. బట్ పాయింట్ ఏమిటి అంటే మెప్పు కోసం వరకు చేస్తే హింస లేకపోయినా అది రజోగుణం. ఏ కారణం చేతైనా సరే హింస జరిగింది అంటే ఇక అది తమో గుణం అని చెప్పుకోవచ్చు. దేవిశ్రీ మాతాజీ అహింస. వెరీ గుడ్. సో వెరీ గుడ్, అందరూ కరెక్ట్ గా చెప్పారు. సో ఇది తమోగుణ యజ్ఞం అంటే మనం నిత్య జీవితంలో చేసే ప్రతి పనిని కూడా ఇక్కడ మనం ఇంపార్టెంట్ పాయింట్ మనం గుర్తు చేసుకుని రోజు ప్రాక్టీస్ చేయాల్సిన విషయం ఇది. ఏ పని చేసినా మనం ఇది దృష్టిలో పెట్టుకోవాలి. ఇదంతా ప్రాక్టీస్ చేయటానికి భగవంతుడు ఇంత క్లియర్ గా మనకి చెప్తున్నారు. ఎవ్రీ యాక్ట్ ఈజ్ లైక్ ఏ యజ్ఞ. ప్రతి కర్మ, ప్రతి పని ఒక యజ్ఞం అనుకుని చెయ్యాలి. అది తమోగుణ రీతిలో చేస్తామా ఇలా అవతల వాళ్ళకి నష్టం కలిగించేటట్లు, లేకపోతే గొప్ప కోసము అవతల వాళ్ళ అహంకారంతో ఏదైనా లాభం కోసం అవతల వాళ్ళకి ఇది ఇస్తే మనకి ఇది వస్తుందనే ఉద్దేశంతో చేస్తామా, లేదా ఇది మన బాధ్యత, మనము ఇది శాస్త్రాలు ఈ రకంగా చేయటం నా ధర్మం, ఏది జరిగినా దీనివల్ల భగవంతుడే చూసుకుంటారు అనే ఉద్దేశంతో అలా చేస్తామా అన్న దానిని బట్టి మన స్వభావం ఆధారపడి ఉంటుంది. సో ఈ సత్వగుణ సాత్వికంగా చేయటానికి ఏ పనైనా మనం ప్రాక్టీస్ చేయాలన్నమాట. అది ఇక్కడ మనం గుర్తుంచుకోవాల్సినటువంటి పాయింట్. ఓకే, సో ఆల్మోస్ట్ ఈరోజు టాపిక్ ఆల్మోస్ట్ 14 శ్లోకాస్ కంప్లీట్ చేసాం. ఇంకొక శ్లోక చూసి ఈరోజు చాప్టర్ మనం కంక్లూడ్ ఆపుదాము అక్కడితో. 14th నెక్స్ట్ అనమాట. అంటే ఇప్పుడు యజ్ఞం చూసాము, ఆహారం చూసాం, రెండు చూసాం. సో శ్రద్ధ ఎలా ఉండాలో చూసాం. ఏమిటి శ్రద్ధ? రజోగుణంలో ఉన్న వాళ్ళేమో మరి యక్షరాక్షసుల్ని, సత్వగుణంలో ఉన్న వాళ్ళు దేవతల్ని, తమో గుణంలో వాళ్ళు భూత ప్రేతాల్ని, అలాంటి వాళ్ళు ఆ రకంగా పూజిస్తారు అని చెప్పి. ఆహారం ఎలా ఉంటుందో చూసాం, యజ్ఞం ఎలా ఉంటుందో ఇప్పుడు చూసాం. ఇప్పుడు నెక్స్ట్ ఇక స్వభావం ఎలా ఉంటుంది అన్నది చూస్తాం అన్నమాట. సో ఈ స్వభావం అన్న దాంట్లోనే మూడు రకాలు ఉన్నాయి. శారీరకంగాను స్వభావం అంటే ఏమిటి? స్వభావము, వాక్కు, మనస్సు, ఈ మూడు కలిపి తపస్సు. సో శ్రద్ధ, ఆహారం, యజ్ఞం, తపస్సు, దానం ఎలా చేయాలో చెప్పారు భగవంతుడు ఇక్కడ. సో స్వభావం అంటే శారీరకంగా మనం ఎలా బిహేవ్ చేయాలి, మన బిహేవియర్ ఎలా ఉండాలి. వాక్కు, మాట ఎలా మాట్లాడాలి. తర్వాత మైండ్ థింకింగ్ ఎలా ఉండాలి, మన ఆలోచన విధానం ఎలా ఉండాలి అన్నది ఈ తపస్సు అన్నది. ఈ మూడు కలిపితే తపస్సు అంటే ఏదో అరణ్యంలోకి వెళ్ళి ధ్యానం చేస్తూ తపస్సు చేయడమే కాదు. తపస్సు మన నిత్య జీవితంలో మన బిహేవియర్ ఒక తపస్సు, మనం మాట్లాడే విధానం ఒక తపస్సు, మన మైండ్ ఏ రకంగా ఆలోచిస్తోందో దానిని కంట్రోల్ చేసుకోవటం కూడా తపస్సు. ఈ మాట్లాడే విధానాన్ని, మైండ్ని, ఆలోచనల్ని కంట్రోల్ చేసుకోవటం, మన స్వభావాన్ని మంచి మార్గంలో ఉంటూ మంచి స్వభావంగా మార్చుకుని మంచి ప్రవర్తనతో ఉండటం శారీరక తపస్సు. ఇవన్నీ కూడా తపస్సులే అని
ఇక్కడ మనకు భగవంతుడు చెప్పారనమాట. సో ఈ తపస్సులో ఒక్క శ్లోకం చూసి మిగిలినవి రేపు కంటిన్యూ చేయొచ్చు. సో ఈ తపస్సులో ఫస్ట్ శ్లోకం శారీరక తపస్సు ఎలా ఉండాలి. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్చవం బ్రహ్మచర్యం అహింసాచ శారీరం తప ఉచ్యతే. దేవదేవుణ్ణి, బ్రాహ్మణులను, భగవంతుల్ని, ద్విజులు అంటే బ్రాహ్మణులు, గురువుల్ని, ప్రాజ్ఞులను అంటే బాగా పెద్దవాళ్లను, అన్ని తెలిసిన వాళ్ళని, తల్లిదండ్రులను, పెద్దవాళ్ళని పూజనం వాళ్ళందరినీ పూజించటం, శౌచమార్జవం అంటే పవిత్రంగా ఉండటం, బ్రహ్మచర్యం అంటే మరి మనందరం బ్రహ్మచారులం కాదు, గృహస్థులం, మరి మనకి ఇది లేదా అని అనుకోవచ్చు. బ్రహ్మచర్యం అంటే ఇక్కడ ఏమిటంటే జీవితంలో మరి 4 దశలు ఉన్నాయని చెప్తారు. ఒకటేమిటి మరి బాల్యం, ఈ బ్రహ్మచర్య దశ, తర్వాత గృహస్థాశ్రమం, ఆ తర్వాత వానప్రస్థం, ఆ తర్వాత సన్యాసం అని 4 ఉన్నాయి. సో ఈ బ్రహ్మచర్యము అంటే మనం గృహస్థులు కాకముందు చదువు గురువు దగ్గర ఉండి పెద్దవాళ్ళ దగ్గర నుంచి నేర్చుకునే స్టేజ్. ఆ స్టేజ్ లో మనం బ్రహ్మచారులుగానే ఉండి అవన్నీ చేయాలి. సో అక్కడ అర్థం అదనమాట. కొందరు నిత్య జీవితం బ్రహ్మచారులుగా ఉండే వాళ్ళు ఉంటారు కదా, అది వేరే విషయం. బట్ ఎవరికైనా మనం బ్రహ్మచర్యం అంటే ఇది మనకి అప్లై అవ్వదేమో అని అనుకోక్కర్లేదు, అది ఇక్కడ అర్థం అనమాట. సో బ్రహ్మచర్యము అంటే చదువుకునేటప్పుడు మనం బ్రహ్మచారిగా ఉండాల్సిన టైంలో ఆ రకంగా ఉండాలి. అహింస అంటే ఏమిటి మరి, ఎవరిని, ఏ మనిషినే కాదు ఏ జీవిని కూడా హింసించకూడదు, అది ఫస్ట్ పాయింట్. సెకండ్ పాయింట్, మనుషులను ఫిజికల్ గానే కాదు మెంటల్ గా కూడా హింసించకూడదు, మాటలతో కూడా బాధించకూడదు. అవి అహింస అన్నదానికి 2 పాయింట్స్. ఇవన్నీ కూడా శారీరక తప ఉచ్యతే, వీటిని శరీరంతో చేసే తపస్సు అని చెప్తారు. దేవదేవుల్ని, బ్రాహ్మణుల్ని, గురువులను, తల్లిదండ్రులు లాంటి పెద్దలను పూజించటం, పవిత్రంగా ఉండటం. శుచిత్వం అంటే పైకి శారీరక శుచిత్వమే కాదు, మానసిక శుచిత్వం. థాట్స్ లో క్లీన్లీనెస్ ఉండాలి, బ్యాడ్ థాట్స్ ఉండకూడదు, చెడు ఆలోచనలు ఉండకూడదు, అవతల వాడిని హింసించాలనేది కానీ బాధ పెట్టాలనేది కూడా శుచిత్వం కాదు. సరళత్వం ఉండాలి మాటలు. బ్రహ్మచర్యము, అహింస అనేవి శారీరక తపస్సులు. అది ఇక మిగిలినవి రేపు సో ఈ తపస్సు అన్న దాంట్లో ఫస్ట్ పాయింట్ శారీరక తపస్సు చూసాం. ఇకపోతే మానసిక వాక్ తపస్సు, అవి రేపు చూద్దరు. కానీ వాక్ తపస్సు తప్పనిసరి, చాలా ఇంపార్టెంట్, అది రేపు చూస్తారు. హరే కృష్ణ. భాష్యం చదువుతారు మాతాజీ. అలాగే ఈ భాష్యం చూద్దాము. 13th విధిహీనం చూసేసాము. ఓకే. హరే కృష్ణ. లక్ష్మీ గౌరీ మాతాజీ చదవండి మాతాజీ. శ్రీకృష్ణ భగవానుడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. శ్రీకృష్ణ భగవానుడు ఇచ్చట వివిధ తపస్సులను, నిష్ఠలను వివరింపనించి తొలత దేహ సంబంధమైన తపోనిష్ఠులను వివరించుచున్నారు. ప్రతి ఒక్కరు దేవదేవునకు లేదా దేవతలకు, పూర్ణులను, యోగ్యులను అగు బ్రాహ్మణులకు, గురువునకు, తల్లిదండ్రుల వంటి పెద్దలకు, వేద జ్ఞాన పారాంగుతుడైన వానికి గౌరవం మొసంగవలెను లేదా గౌరవం మొసంగుట నేర్చవలెను. వీరందరూ నిక్కముగా సరైన గౌరవము పొందవలసిన వారు. అంతేగాక మనుజుడు అంతర్బాహ్యమును శుచిత్వమును పాటించుచు వ్యవహారమున సరళత్వమును నేర్వవలెను. శాస్త్రమునందు తెలపబడినటువంటి దాన్ని ఎన్నడూను అతడు ఆచరింపరాదు. శాస్త్రమందు మైథునమన్నది వైవాహిక జీవనం నందు తప్ప అన్యముగా అంగీకరింపబడినందున అతడు అవివాహిక సంబంధము కలిగి ఉండరాదు. ఇది ఏ బ్రహ్మచర్యం అనడును. ఇవి ఏ దేహపరమైన తపోనిష్టలు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ ఒక పాయింట్ మనం చూసాము. సరే, ఈ గౌరవము ఇవన్నీ పెద్దవాళ్లను చేయటం, శుచిత్వం, అంతర్బాహ్య శుచిత్వం, బయట శుచిత్వమే కాకుండా అంతర్శుచిత్వం, బాహ్యమే కాకుండా లోపల కూడా మైండ్ క్లీన్ గా ఉండాలన్నది. సరళత్వం వ్యవహారంలో అంటే కటుత్వం ఉండకూడదు, ఏదైనా సరళంగా ఉండాలి అన్నది. మరి ఈ శాస్త్రంలో చెప్పబడినటువంటి దానిని ఎప్పుడు చేయకూడదు. శాస్త్రాల్లో ఏది చెప్తే
అదే ఫాలో అవ్వాలి అని చెప్తూ ఇక్కడ బ్రహ్మచర్యం అన్నదానికి ఇంకొక మీనింగ్ కూడా చెప్తున్నారు. శాస్త్రంలో మైథునం అన్నది అంటే మనం గృహస్థుగా ఉంటూ బ్రహ్మచర్యాన్ని గృహస్థులు పాటించరు అని అనుకోవడానికి లేదు. ఎందుకంటే గృహస్థుగా ఉన్నప్పుడు వాళ్ళు వైవాహిక జీవితంలో తప్ప వేరే రకమైనటువంటి సంబంధాలు, అన్య సంబంధాలు, అవివాహిక సంబంధాలు పెట్టుకున్నప్పుడు అది సరి అయిన బ్రహ్మచర్యం కాదు. అది అలా కరెక్ట్ గా వైవాహిక జీవితంలో సంబంధంతోనే ఉన్నప్పుడు అది బ్రహ్మచర్యం అనబడును అని చెప్తున్నారనమాట. సో గృహస్థులు అవగానే మనం బ్రహ్మచారులం కాదేమో అని కాదు అక్కడ అర్థం. మీరు అవివాహిక సంబంధాలు పెట్టుకోకుండా ఉన్నంత వరకు అది బ్రహ్మచర్యం కిందే వస్తుంది అని చెప్తున్నారు. ఇవి దేహపరమైన తపోనిష్టలు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు మీ పార్టిసిపేషన్ కి. వెరీ గుడ్ పార్టిసిపేషన్. సో రేపు మళ్ళీ అందరం కలుసుకుని